저는 요즘 집에서 일을 합니다. 여기가 제가 일하는 방인데요. 원래 패밀리룸인데 요즘은 거의 제가 쓰고 있습니다. 이 방에는 낡은 벽난로가 있습니다. 난로 왼쪽엔 뒷마당이 보이는 창이 있고요. 오늘은 눈 위에 나무 그림자들이 이쁘네요. 그런데 이 벽난로엔 두 가지 문제가 있어서 집 공사 후에 사용을 안 하고 있었습니다. 하나는 문 두 개가 꽉 닫히지 않는 것이고, 또 하나는 블로어가 고장나서 작동이 안 되는 것입니다. 옛날에는 벽난로를 이렇게 만들었습니다. 집 안의 공기가 벽난로에서 연소되어 굴뚝으로 나갑니다. 여기에는 큰 문제가 있습니다. 난로 근처만 따뜻하고 집은 점점 추워질 수도 있습니다. 집 안의 공기가 굴뚝으로 다 나가버리니까 나가버린 공기만큼 어디선가 집 밖에 찬 공기가 집으로 들어오게 됩니다. 에너지 효율적인 면에서 보면 완전 꽝입니다. 그래서 요즘은 벽난로를 이렇게 만듭니다. 난로 아래 위로 그릴이 있습니다. 아래쪽으로 집 안에 공기가 들어갔다가 위쪽으로 나옵니다. 그런데 이 공기는 난로에 불이 타는 박스 안으로 들어가지를 않습니다. 박스 주변만 돌면서 데워져 나옵니다. 이 공기 순환을 도와주는 것이 블로어입니다. 선풍기 같은 겁니다. 박스 안에서 연소될 공기는 집 밖에서 들어오고 연소 후에는 집안을 거치지 않고 굴뚝으로 나갑니다. 예전 난로는 복사열로만 따뜻해졌지만 요즘 난로는 열 전도를 통해 집안 공기도 데워줍니다. 이건 나무를 떼는 난로나 가스를 떼는 난로나 마찬가지입니다. 제 난로로 돌아와서 문을 떼어내고 아래쪽에 고장난 블로어를 떼어냅니다. 그라인더의 날을 커팅용에서 그라인딩용으로 교체하고 난로 문을 갈아줍니다. 이제 문이 닫힙니다. 좀 더 갈아주면 좋겠지만 귀찮습니다. 새로 주문한 블로어를 꺼냅니다. 온도 센서가 있고 컨트롤러가 있습니다. 블로어를 컨트롤러에 연결하고 전원선을 연결하고 온도 센서를 연결해줍니다. 잘 작동하나 테스트를 해봅니다. 이제 나무를 넣고 불을 붙입니다. 봐주셔서 감사합니다.